잠깐 나가줄 수 있어? 그냥 잠깐만. 퇴장하였습니다. 여러분들, 사실 아까 그 일이 있잖아요. 그 친구가 제 뒷담까고 저한테 착한 척을 하더라고요. 네, 그래서 복수를 하려고요. 여러분들이 도와주세요. 그럼 궁시렁궁시렁 어쩌고저쩌고 샬라샬라 이걸로 합시다. 제가 유리 불러올게요. 댓글창도 덮을게요. 비님이 좋아하십니다. 어이없다. 내 뒷담 까놓고 나한테 착한 척하는 거 모를 줄 알았냐? 그리고 너 복수하려고 나가라 했던 거야. 그것도 모르고 있었니?